వచ్చేసిన పెద్దలకి, డైరెక్టర్స్ గౌతమ్ గారికి, వెంకటేష్ మహా గారికి అండ్ ద హోల్ టీమ్ విషింగ్ దెమ్ అందరికి గుడ్ ఈవినింగ్ అండి. సో ఫస్ట్ ఆఫ్ ఆల్ నవీన్ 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 ప్లీజ్ ప్లీజ్. నేను నా టెన్షన్ ఏంటంటే నేను మా ప్రొడ్యూసర్ని గురించి చెప్దాం అనుకున్నా, మర్చిపోయాను. సారీ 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 అందుకే పిలిచాను అని. లేదు మీరు చెప్పండి. లేదు సారీ, మళ్ళీ నెక్స్ట్ సినిమా ఉంటుంది. అందుకే ఇప్పుడే కానీ లేదు లేదు, ఐ జస్ట్ వాంట్ అంటే ఇందాక చెప్పిన పాయింటే, లైక్ ఇప్పుడు నేను స్వరూప్ ఇస్ ద ఫస్ట్ డైరెక్టర్. నా యూట్యూబ్ వీడియోస్ చూసిన తర్వాత, తన కథ రాసుకున్న తర్వాత, ఈ కథకి మేము కలిసి ట్రావెల్ చేసిన తర్వాత వెళ్ళి ప్రొడ్యూసర్స్ చెప్తున్నప్పుడు వాళ్ళు ఏదైనా వేరే హీరో ఆప్షన్ వచ్చినా ఏమి ఇచ్చినా లేదు నేను నవీన్ తోటే తీస్తానని హీ స్టూడ్ ఇస్ గ్రౌండ్ ఫర్ మీ. థ్యాంక్ యూ సో మచ్ స్వరూప్ ఫర్ దట్. అండ్ రాహుల్ ఇస్ ద మేము యాక్చువల్లీ కథ రాసుకున్న తర్వాత ఒక 6 months మనకి జర్నీ ఉంటుంది. ఈ జర్నీలో మనం కథ చెప్తాము, వాళ్ళు ఈ హీరోని పెడదాం అంటారు, ఇవన్నీ ఉంటాయని అనుకొని మేము ఆ ఫిక్స్ అయ్యి మైండ్లో వెళ్ళాము. అలా వెళ్ళి ఫస్ట్ రాహుల్ని కలిసాము. ఆయన ఫస్ట్ 1 hourలో స్క్రిప్ట్ ఓకే చేసి మా కాంబినేషన్ ఓకే చేశారు. సో థ్యాంక్ యూ సో మచ్ రాహుల్ ఫర్ బెట్టింగ్ ఆన్ అస్. ఓవర్ టు యూ ఏజెంట్ సాయి. థ్యాంక్ యూ. సారీ ఏదో అంటున్నాయి. సో రైట్, ఒక్క నిమిషం. సో నవీన్ది నేను ఫస్ట్ తనది ఒక వీడియో చూశాను, దట్ ఇంజనీరింగ్ స్టూడెంట్స్ది, లైక్ ఎవ్రీబడి హవ్ సీన్ ఇట్. అండ్ దాని తర్వాత తన వీడియోస్ చాలా చూశాను ఏఐబిలో, అండ్ దే వర్ లవ్లీ. అండ్ ఐ బీన్ ఫాలోయింగ్ యూ ఫర్ వెరీ లాంగ్ టైమ్ ఆన్ యూట్యూబ్. థ్యాంక్ యూ సో మచ్ ఫర్ ఎంటర్టైనింగ్ అస్, అండ్ థ్యాంక్ యూ ఫర్ కమింగ్ బ్యాక్ టు తెలుగు ఫిల్మ్ ఇండస్ట్రీ. ఒక మంచి యాక్టర్ వచ్చారు మన మధ్యలోకి. సో ఇట్స్ ఆర్ డ్యూటీ టు ఎంకరేజ్ హిమ్. అండ్ అలాగే ఒక మంచి సినిమాతో మేము ముందుకు రాబోతున్నాడు. అండ్ ఇవన్నీ పక్కన పెడితే ఇందాక లాస్ట్లో మళ్ళీ ఏజెంట్ సాయి శ్రీనివాసరావు రిలీజింగ్ ఇన్ June 21st అంటున్నా కదా. యూట్యూబ్ అయిపోయింది, సినిమాల్లోకి వచ్చావు, గంట కొట్టింది, బెల్లు ఐకాన్ ఉంది, అవన్నీ అవసరం లేదు ఇప్పుడు. అదే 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 ఇప్పుడు అలవాటు ఇంకా పోలేదు. సో ఎనీవేస్, సో విషింగ్ యూ ఆల్ ది బెస్ట్. అండ్ నాకు ఫస్ట్ టైం నేను ఆ పోస్టర్ చూసిన తర్వాత ఐ వాజ్ రియలీ ఎక్సైటెడ్. అండ్ బికాస్ వన్ ఆఫ్ మై ఫేవరెట్ మూవీస్ చంటబ్బాయ్. నేను చిన్నప్పుడు చాలాసార్లు చూసిన సినిమాలో అదొకటి. అండ్ ఆ సినిమా ఆ జానర్ బేస్ చేసుకుని ఇంకొక ఈ టైమ్స్లో సినిమా వస్తుందంటే ఐ వాజ్ రియలీ ఎక్సైటెడ్ అండి. సో జెన్యున్లీ ఆ సినిమా కోసం ఐ వాజ్ వెయిటింగ్. అండ్ June 21st రిలీజ్ అవుతుంది. అండ్ వెరీ వెరీ హ్యాపీ. అండ్ ఆల్ ద బెస్ట్ టు నవీన్, టు డైరెక్టర్ స్వరూప్ గారు అండ్ ద ప్రొడ్యూసర్స్ రాహుల్ గారికి. నాకు ఫస్ట్ టైం ట్రైలర్ చూసినప్పుడు నాకు ఎక్కడ చంటపై షేడ్స్ కనపడలేదు. ఐ వాజ్ వెరీ ఎక్సైటెడ్ బికాజ్ ఈ షేడ్స్ ఎక్కడ కంపారిజన్ వచ్చేస్తాయని చెప్పేసి అనుకుంటా ఉన్నాను, బట్ ఎక్కడ కనపడలేదు. స్వరూప్ హస్ డన్ అ గ్రేట్ జాబ్ అట్ ఇట్. విషింగ్ ఆల్ ది బెస్ట్. అండ్ అలాగే కొత్త డైరెక్టర్స్ని ఎంకరేజ్ చేస్తున్న రాహుల్ గారికి థ్యాంక్ యూ సో మచ్ ఫర్ బ్రింగింగ్ ఇన్ న్యూ టాలెంట్ అండ్ న్యూ బ్లడ్ ఇన్ టు ద ఇండస్ట్రీ. ఇట్స్ ఆల్వేస్ నీడెడ్. అండ్ విషింగ్ ఆల్ ద బెస్ట్ టు ద హోల్ టీమ్. అండ్ కానీ నెల్లూరు ఎఫ్బిఐ ఇంత డెవలప్ అవుతుంది ఎక్స్పెక్ట్ చేయలేదు. మా దగ్గర అంటే ఇంకా గణపతే ఉన్నాడు, నీ దగ్గర ఒక అమ్మాయి కూడా వచ్చేసింది. సో కంగ్రాచులేషన్స్ ఆన్ దట్. థ్యాంక్ యూ సో మచ్. ఐ జస్ట్ వాంట్ సే వన్ థింగ్. మీరందరూ యూట్యూబ్లో చూస్తున్న వాళ్ళు కానీ ఇక్కడ ఆడియన్స్లో చూస్తున్న వాళ్ళు కానీ తెలుగు సినిమా హిస్టరీలో వన్ ఆఫ్ ద ఐకానిక్ క్యారెక్టర్స్ చిరంజీవి గారు చేసిన చంటబ్బాయిలో. సో డిటెక్టివ్ క్యారెక్టర్. సో ఒక డిటెక్టివ్ సినిమా మేము అటెంప్ట్ చేసినప్పుడు మా అంత టీం అందరికీ ఒక ఆశ ఉండేది. ఆ ఆశ నేను ఏజెంట్ సాయి అది మా కళ నిజం చేస్తాడేమో అని మీరు ట్యాగ్ చేసి ఏజెంట్ సాయిని ఈ సినిమా రిలీజ్ అయిన తర్వాత చిరంజీవి గారికి చూపిస్తారని ట్రై చేస్తానని వీళ్ళందరి ముందు మాట ఇవ్వ. తప్పకుండా ట్రై చేస్తాను. ఐ డెఫినెట్లీ ఆస్క్. ఐ డెఫినెట్లీ ఆస్క్. అక్క, మీరు ఇందాక నేను వచ్చినప్పుడు ఒక క్వశ్చన్ అడిగారు కదా తమ్ముడు. నేను వచ్చినప్పుడు ఒక క్వశ్చన్ అడిగారు కదా, కొన్ని వస్తువులు దొరకకపోతేనే బాగుంటాయి అక్క, అందంగా ఉంటుంది. వదిలేద్దాం, ఇవాళకి ఇక్కడతో వదిలేద్దాం చాలు. ఇంకా లైక్, సబ్స్క్రైబ్, షేర్లు ఉన్నాయా? బెల్ ఐకాన్ సబ్స్క్రైబ్ చేయలేదు. బెల్ ఐకాన్ నుంచి బుక్ మై షోకి వచ్చేసాం. That is a lovely journey from Bell Icon to Book My Show అండి. సో ప్లీజ్ విష్ ద హోల్ టీమ్ అండ్ మీ అందరి బ్లెస్సింగ్స్ రావాలి. అండ్ అలాగే
పైరసీని ఎంకరేజ్ చేయకండి. ఇట్ కిల్స్ అ లాట్ ఆఫ్ పీపుల్స్ ఎఫర్ట్స్. వాళ్ళ కష్టం అంతా దాన్ని చంపేసినట్టు ఉంటుంది. సో ప్లీజ్ వాచ్ ద మూవీ ఇన్ థియేటర్స్. ఇట్స్ మై హంబుల్ రిక్వెస్ట్ టు ఎవ్రీబడి. థ్యాంక్ యూ. జై హింద్.